버스에서 2번 갈아타고 강남상의 버스 정류장에서 내렸는데요. 제가 캠핑장으로 들어가려면 53, 59번 버스를 타야 되는데 지금 검색을 해보니까 도착 정보가 없어요. 30분 걸어 들어가야 될 것 같아요. 어떡하죠? 개나리꽃 폈어요. 이쁘다. 잠깐 쉬었다가 가려고요. 그래도 이렇게 걷는 재미도 쏠쏠하네요. 여기서 10분 걸어 들어가면 될 것 같아요. 꽃구경 진짜 많이 하는 것 같아요. 목련이에요, 목련. 향 너무 좋다. 우와, 예쁘다. 여기 내일 들려야 되겠다. 10시부터 오픈이네. 와, 예쁘다. 드디어 왔어요. 아리보리아 캠핑장 도착했습니다. 웰컴. 일단 관리실로 걸어오느냐고 조금 힘들긴 했는데 무사히 캠핑장에 도착했고요. 이게 C1 사이트거든요. 벚꽃이 핀 자리라서 제가 이 사이트로 예약을 했거든요. 조금 아쉬운 점은 벚꽃이 활짝 폈으면 좋은데 이렇게 봉우리가 진 상태거든요. 이렇게 조금 아쉽긴 하지만 그래도 여기 되게 좋아요. 이 길이 벚꽃길이거든요. 꽃구경 실컷 할 것 같아요. 너무 예쁘죠? 와, 이쪽은 조금 더 많이 핀 것 같아요. 벚꽃이. 와, 이쁘다. 와, 벚꽃 구경하세요. 이쁘다. 이야. 배낭 무게 19kg 정도 나온 것 같아요. 여기 벚꽃 아래 얼른 피칭 한번 해보도록 하겠습니다. 필요한 거 있으면 가져다 주시거든요. 이렇게 다 준비를 해주세요. 너무 편한 것 같아요. 날씨도 더운데 빨리 피칭은 해야 되는데 지금 맥주가 너무 땡기는데 어떡하죠? 맥주가 지금 너무 시원하거든요. 맥주 한잔 하고 그리고 피칭 해야 될 것 같아요. 좋다. 더위도 식혔고 맥주도 한잔 했으니 진짜 빠르게 피칭할게요. 팩이 하나 모자라서 지금 나무 하나 구해왔거든요. 깎아서 팩으로 사용을 해야 될 것 같아요.
예전에는 뭐 상상도 못 했거든요. 제가 부씨를 배우면서 나무를 깎아서 팩으로 사용해도 되겠다라는 생각을 하게 됐거든요. 여러모로 부시캠 활용도가 높은 것 같아요. 나무 길이가 조금 길어서 중간에 부러지긴 했는데요. 그래도 단단하게 나무로 고정이 돼서 다행입니다. 감성 포인트로 준비를 했거든요. 이 완성이 됐습니다. 여기는 저의 주방이 되고요. 장작도 피면서 이렇게 맛있는 요리도 해 먹을 거예요. 이따가 요리는 공개할게요. 자, 그리고 오늘은 이렇게 식탁을 좀 준비를 했거든요. 그냥 앉아서 편하게 먹으려고 저의 식탁을 준비했고요. 그 다음에 요거는 드림캐쳐 핑크톤으로 준비를 했습니다. 저의 감성 포인트. 자, 이렇게 들어오면 텐트 안으로 들어오면은 이렇게 아늑한 공간이 있어요. 그래서 저는 오늘 안쪽이 아니라 바깥에서 불멍도 할 거기 때문에 이쪽에서 많이 활용은 안 할 것 같아요. 여기는 저의 침실입니다. 이렇게 돼 있어요. 아까는 혼자 자기 딱 좋은 편안한 사이즈인 것 같아요. 자, 앞뒤로 이렇게 지퍼가 있고요. 여기는 제가 텐트 안에 들어왔을 때 바깥에 뷰거든요. 이렇게 벚꽃이 예쁘게 펴 있어요. 활짝 핀 건 아니지만 그래도 만족합니다. 짠. 꿈나무 진짜 예뻐요. 저녁이 되니까 이제 날씨가 좀 많이 쌀쌀해지네요. 장작 좀 패서 맛있는 요리 먹으려고요. 장작 패면서 일단 맥주 한 잔 먹어야 되겠어요. 근데 이거 카스 화이트 처음 먹어보는데 되게 멋있네요. 오랜만에 하니까 재밌는데요? 이거는 제가 이따가 공개할게요.
따라 불이 잘 안 붙었어요. 찜 요리를 할 건데요. 이게 1단, 2단으로 되어 있거든요. 여기 밑에 보시면은 딤섬이에요. 요거는 샤오롱바오, 그 다음에 요거는 만두피 안에 새우가 안에 들어가 있대요. 육미 하가우. 요거를 제가 10분 정도 찔 거거든요. 밑에는 이렇게 준비가 되어 있고요. 여기 위에는 아직 완성이 안 됐는데 소고기 야채 마리 요리를 준비를 했는데요. 여기 밑에는 숙주, 배추, 청경채, 그리고 버섯 이렇게 준비가 됐어요. 팽이버섯이랑 부추를 얹은 다음에 이렇게 돌돌돌 말아주세요. 표고버섯 예쁘게 모양 좀 내줄게요. 이렇게 예쁘다. 표고버섯이 하트예요, 하트. 너무 예쁘다. 이거 봐요. 듬뿍 올려줬어요. 여기 보시면은 위에는 소고기 야채말이, 그 다음에 밑에는 딤섬. 이렇게 해서 10분 정도 제가 찔 거예요. 맛있게 익어줘야 되는데. 너무 기대가 돼요. 맛있을 것 같아요. 오늘은 제가 벚꽃 느낌의 캠핑을 하고 싶어서 드림캐쳐도 같이 준비하고 예쁜 딤섬 요리랑 소고기 야채말이랑 같이 해서 먹고 싶었어요. 집에서 와인 오프너를 갖고 오는 거 깜빡했는데 다행히도 와인 오프너 빌려주셔갖고 먹을 수 있어요. 올라와야 되는데 왜 안 되지? 왜 안 되죠? 큰일 났다. 여기가 좀 헐거워요. 안 돼! 안 돼! 어떡해! 큰일 났어요. 와인 오프너 이 밑에 게 부러졌어요. 이게 부러졌어요. 어떡해. 급하게 맥가이버 칼 빌려왔거든요. 이걸로 한 번도 안 따봤는데 잘 딸 수 있을지 모르겠어요. 된다. 부러지면 안 돼. 나 할 수 있다. 진짜 와인 먹기 진짜 힘드네요, 오늘. 부러졌어. 할 수 있어. 그래. 땄어요. 와인 땄어요. 괜히 맥가이버 칼이 아니네요, 진짜. 와, 이거 너무 괜찮은데요? 와. 와인 하나 먹으려고 지금 난리가 났어요. 다 부러지고. 그래도 잘 땄어요, 되게. 신난다. 어렵게 땄으니까, 와인 한잔 해야 될 것 같아요. 소리 좋고. 와인을 너무 힘들게 따서 그런지 와인 맛이 완전 예술이네요, 예술. 최고입니다, 최고. 불도 살아나고 요리도 갔다 온 사이에 다 됐어요. 먹기만 하면 될 것 같아요. 짜잔. 우, 맛있겠다. 와.
밑에는 짜잔! 딤섬이에요. 와, 오늘 저녁 만찬입니다. 맛있겠죠? 너무 좋아. 일단은 소고기 야채말이 먼저 폰즈 소스에다 찍어서 먹어볼게요. 팽이버섯하고 고추랑 아삭아삭한 이 식감이 진짜 좋아요. 맛있어요, 너무. 살짝 터쳐준 다음에 씹히는 그 느낌이 되게 부드럽고 맛있어요. 만두 피가 되게 얇아서 되게 맛있는 것 같아요. 또 윤기가 완전 잘잘 흐르죠. 와. 이거는 칠리 소스에 찍어서 새우에 씹히는 맛이 맛있고 겉에 이 피가 엄청 부드러워요. 하나 더. 맛있죠? 짠. 이랑 부추랑 같이 폰즈 소스에 찍어서 우와. 씹히는 식감이 진짜 기분 좋게 만들어요. 와, 아삭아삭하고 부드럽고 담백한 느낌? 부추랑 그 위에 숙주랑 소고기. 맛있어. 영양가도 있으면서 살도 안 찔 것 같아요. 이렇게 맛있는 음식을 먹으니까 힘들게 온 보람이 있는 것 같아요. 불도 잘 타고 음식도 맛있고 오늘 정말 최고의 밤이네요. 저 여기 캠핑장 올 때 걸어오면서도 많이 봤지만 새싹들이 파릇파릇하게 올라와서 기분이 뭔가 설레이고 기분 좋은 에너지라고 해야 되나? 그런 걸 느꼈거든요. 그래서 걸어오면서도 힘들긴 했는데 예쁜 새싹들도 보고 꽃도 보고 하니까 기분이 너무 좋았어요. 봄이 오니까 마음이 설레이긴 설레이네요. 봄이 참 좋아요. 이거 먹으면서 이렇게 하늘을 봤는데 벚꽃이 예쁘게 피어 있어서 이게 꿈인가 생신가 해요. 진짜. 와. 이래서 캠핑이 매력이 있다니까요. 하트 뿅뿅 포고버섯이에요. 표고버섯에는 와인. 최고의 봄이 찾아왔네요.
요거는 카레 사모사, 복주머니에 귀여운 요 와인은 웨딩 샤오마이, 그리고 요거는 야채 춘건. 맛있게 익어져라. 오늘은 딤섬 데이예요. 딤섬 데이. 복주머니가 근데 다 터졌어요. 칠리 소스에 찍어갖고 와, 겉은 바삭바삭하고 안에는 카레 맛이 나서 되게 독특하네요, 맛이. 바삭바삭해서 맛있어요. 요거는 야채 춘건이거든요. 이거는 안에 야채가 있어서 그런지 느끼하지 않고 맛있어요. 옆구리가 다 터져서 비주얼은 별로긴 한데 한번 맛볼게요. 맛이 좀 독특한데요? 카레 사모사, 이게 개인적으로 제일 맛있는 것 같아요. 카레 맛이 나서 되게 맛있는 것 같아요. 짠. 장작 타는 거 보면 저도 모르게 빠져드는 것 같아요. 타닥타닥 타는 소리가 저는 너무 좋거든요. 마음이 되게 뭔가 되게 편안해지는 것 같아요. 오늘 캠핑은 마음이 설레이는 그런 캠핑이었던 것 같아요. 아, 캠핑의 매력은 정말 알면 알수록 계속 빠져드는 것 같아요. 여러분도 봄이 되니까 설레이죠? 저만 그런 거 아니죠? 추웠다가 따뜻해지니까 여기 안에서 나 기분 좋아요 라고 얘기하는 것 같아요. 와인 요거 마저 마시고 그 다음에 정리를 해야 될 것 같아요. 아쉽지만 내일이 있잖아요. 지금 산책하고 있는데요. 아침에 이렇게 기분이 좋을 수 있어요. 사방이 온통 분홍빛이에요. 너무 좋아요. 제가 이렇게 꽃길 걸어본 기억이 없어서 와, 지금 정말 아침에 산책하기 잘한다는 생각이 들어요. 지금 되게 행복해요.
전망이 너무 좋아서 추천을 해주셨는데 저는 저기 밑에 벚꽃 캠핑을 하고 싶어서 그냥 밑에서 보내고 다음에는 오게 되면 여기서 이 사이트에서 한번 캠핑을 해보고 싶어요. 전망이 너무 좋아요. 근데 사이트 번호가 없어요. 여기 위에 사이트가 F6이거든요. 거기 바로 밑인데 사이트 번호가 지금 나와 있진 않거든요. 아침에 산책 갔다 와서 지금 커피 마시려고 커피물 끓이고 있거든요. 오늘은 벚꽃 보면서 커피 타임 하게 됐네요. 어제보다 근데 왠지 벚꽃이 더 많이 핀 것 같아요. 오늘도 날씨 너무 좋아요. 커피물 끓는다. 오늘처럼 이렇게 벚꽃 보면서 예쁜 커피타임을 갖는 거는 처음인 것 같아요. 야외 카페에 나와 있는 느낌이 들어요. 이거 마시고 어제 걸어오면서 봤는데 카페가 너무 예뻐서 가볍게 난이랑 스프 이거 먹고 카페에 들리려고요. 진짜 어제보다 벚꽃이 더 많이 핀 것 같아요. 진짜. 와. 어머머. 와. 벚꽃 구경하다가 지금 난이 탔어요. 안 탄 부분만 골라서 먹어야 될 것 같아요. 이탈리안 스프라고 하는데요. 안에 고기도 있고 야채도 있고 한데 되게 고급스러운 맛이 나요. 요즘에 제가 라쿠시나 이 브랜드 스프를 좀 즐겨 먹거든요. 캠핑 올 때마다. 이거 말고도 다른 여러 가지 맛이 있는데 되게 고급스럽게 잘 만드는 것 같아서 제가 캠핑 올 때마다 아침에 일어나면 스프 즐겨 먹거든요. 되게 맛있어요. 난에다가 이거 스프 찍어서 먹을 거예요. 난하고 스프랑도 잘 어울리네요. 너무 좋다. 새소리 너무 좋죠? 알람이 필요 없어요. 이렇게 새소리에 잠에서 깨거든요. 엄청 기분이 상쾌해요. 맛있어서 싹싹 긁어 먹었어요. 다 먹었습니다. 카페도 가야 되고 하니까 조금 일찍 서둘러야 될 것 같아요. 정리 끝났습니다. 오늘은 집으로 가는 게 아니고 일단 카페로 보고, 어제 오다가 들리려고 했던 카페에 지금 막 도착했거든요. 목련 너무 예쁘게 폈어요.
더워. 마르코폴로라는 홍차인데요. 먹었을 때 꽃하고 과일 향이 나요. 나무 위에서 이렇게 목련 잎이 하나씩 떨어져요. 지금 황산도에 업한장을 가는 길이거든요. 오, 너무 예뻐요. 여기 보세요. 와. 갈매기들 엄청 울어요 지금. 업한장에 들려서 맛있는 거 먹고 집으로 이제 갈 거거든요. 진짜 여행하는 기분이 들어요. 아이고. 얘들아 안녕. 지금 찌꼬시 먹으러 여기 안에 들어왔거든요. 이렇게 푸짐하게 해산물이 나왔어요. 보세요. 잘 먹을게요. 진짜 양 많이 주셨다. 새꼬시 엄청 많이 주셨어요. 엄청 푸짐하죠. 이거 혼자 다 먹을 수 있을런지 모르겠어요. 와. 여기에 막걸리 하나 시켰거든요. 김청랑 막걸리, 생막걸리인데 되게 맛있을 것 같거든요. 아, 진짜 오랜만에 낮술입니다. 낮술. 그래, 이 맛이지. 달콤하면서 톡 쏘는 맛이 되게 맛있어요. 맛있다. 회 중에서 새꼬시를 제일 좋아하거든요. 새꼬시 마늘하고 고추 하나 얹고 쌈장으로. 신선하고
진짜 맛있어. 와, 스포츠에 아삭아삭 씹히는 이 식감을 되게 좋아하거든요. 마치고 꼭 오려고 했었거든요. 근데 정말 오길 너무 잘한 것 같아요. 이건 멍게. 초장 찍어서. 이거는 해삼. 와, 싱싱하다. 이건 전복. 너무 맛있다. 이것이 행복이지요. 역시 바다 앞에서 먹는 거라서 다르긴 다른 것 같아요. 이거 뭐예요? 와, 감사합니다. 이거 뭐예요? 조기고. 조기예요? 감사합니다. 근데 너무 많이 주셔가지고. 이게 무거워서 이거 네? 어떻게 메고 다니? 괜찮습니다. 엄청 무거울 것 같아. 네, 캠핑 갈 때 그냥 그러니까. 이렇게 메고 다니거든요. 네, 재밌어요, 되게. 낮술도 할 수 있고. 감사합니다. 아 근데 어디서 네. 이렇게? 저 여기 가까운 캠핑장에서 캠핑하고 검색해갖고 왔어요. 네, 감사합니다. 이것도 주셨어요. 너무 맛있다. 저 먹고 있는데 앞에서 갈매기들이 계속 울어대요. 꽃 구경도 많이 했지만 갈매기 구경도 오늘 실컷 하다 가는 것 같아요. 갈매기가 입 벌리면서 울어대는 거 가까이서 이렇게 보는 건 처음이거든요. 저렇게 입 벌리고 울어대요. 너무 귀엽지 않아요? 둘이 커플인가? 이렇게 올리고 이렇게 초밥해서 먹으려고요. 와사비가 너무 많이 들어갔어요 지금. 매워. 제가 와사비 좋아하긴 하는데 지금 너무 많이 제가 묻힌 것 같아요, 와사비를. 막걸리로 입가심. 우와. 머리 위로 갈매기들 계속 날아다녀요. 와우. 이번에 캠핑하면서 진짜 꽃구경도 실컷 하고 그리고 흐르는 대로 재밌게 한 것 같아요. 좋다.